家好啊，欢迎嚟到我哋日更频道啊。咁灵活就业呢四个字啦，其实而家喺大陆啊，又叫做好热门啦。点解呢？因为你揸呢啲咁样嘅网约车啊，或者系送外卖啊，呢啲咁样嘅打散工嘅嘢咧，其实都叫做灵活就业噶。咁我睇到有个文章啊，呢个文章咧就叫做老板同大学生都在送外卖。咁如果你话，大学生送外卖赚啲外快嘅，咁我能够理解嘅。但系老板都去送外卖，咁就有啲耐人寻味啦。呢篇文章嘅作者阿小林咧，就翻到去佢江西嘅老家啦，一座以钨矿闻名嘅三线城市嚟噶。城市入边开咗几间嘅综合商场，但系人气就唔算火爆啦。过去几年啊，几乎每年都有大约80万人离开呢个城市向外漂泊嘅，留低嘅人咧就喺度倾紧呢个城市入边嘅政府工或者系事业单位啦。事业单位咧其实真系铁饭碗啊！佢话到啊，历史老师啊已经系内卷到985博士嘅学历啊。机缘巧合之下，佢就喺烧烤店同几个外卖嘅哥哥仔食个餐饭。而呢班人呢，佢哋唔能够拥有城市入面人人羡慕嘅稳定生活啊，但系佢哋嘅收入系可以稳定咁超越本地平均4000几蚊嘅体制外每个月嘅平均人工，甚至乎月入过万都有唔少人做到噶。而家小林同呢班车手食饭啦，原来有人做过老板，有人读过大学。呢座城市过去10年起起落落，亦都系印证咗佢哋嘅人生啊！喺佢哋送外卖之前咧，其实亦都有谂过揾一份正经嘅工作。喺写字楼嗰度行咗个圈，佢哋同小林讲啦：送外卖啊，喺呢个城市唯一能够做嘅工作啦。咁当中啊，有一个叫小波嘅车手啦，就话自己送外卖嘅时候，呢度嘅办公楼全部都去过啦，唔系直播公司就系做客服，仲有咧，就係收數嘅，即係催收貸款啊！冇咗呢啲公司嘅話，呢啲辦公樓要空一大半啊！小波今年已經24歲，做咗4年嘅外賣車手啊！佢仲記得2020年啱啱開始送外賣嘅時候，一張單有8蚊；2021年6.5；2022年5.7；2023年啊4.8啊！去到今年2024年啊，一张单啊得3.8咋，而且每日咧就净系得食饭嘅时候有单，其他嘅时候啊你要抢单噶。但我哋都可以睇到啊，由8蚊跌到得3.8啦，系直接腰斩噶。而佢就话到啦，而家跑嘅系众包，即系接散 job 啊，只要下载一个 app 咧就可以成为外卖骑手啦。专送太麻烦啦，同翻工一样。你的头盔有芯片的，走出片区就要扣钱，要穿着件工衣，而且一个月只能够休3日。刚刚离开老家的时候，小波都做过专送的，听说以前每个钟有15蚊的底薪，等去到的时候已经没了。而在送外卖之前，小波已经读完大专了，读的是什么呢？读的就是汽车维修专业了。他曾经去过县入面的一间 4S 店实习了半年，挂那半年的生活就一个月人工是1600蚊，每日8点回6点收，开会做到10点，听领导训话，然之后不停感恩，仲要行跳舞去取乐佢哋，每日同啲车换机油，全身污糟邋遢，女朋友都唔愿意锡自己一啖啊！嗰班老屎忽老员工咧，仲要恰你啊！乜嘢麻烦嘢都要你做，然后翘埋手喺度睇。半年实习完咗啦，佢又唔做啦，佢发誓啊，以后都唔做呢行啊！佢攞住身上边最后嗰500蚊，一个人就去到呢个城市，然后睇到专送站俾呢啲新嘅外卖员免押金租车，仲有免费宿舍住，佢冇考虑啲乜嘢就即时投身外卖行业啊！专送要求一日最少要送18单，小波就系属于最 hea 嗰一类啦。一日淨係送18单，多一张单都唔送，剩低嘅时间就踎喺一个角落头玩王者。做专送嘅嗰3个月，每个月攞到4000蚊，係 4S 店做学徒月薪嘅3倍啊。后来佢辞职做咗众包，每日中午、夜晚、饭点送一送，边一日唔想送偷懒都得，一个月都有4000蚊。但是因为单价下跌，他的收入亦都慢慢减少，去年一个月
仲有3000蚊，而家一个月啊得2600蚊啊。唔送外卖嘅时候，佢就会将前一日收到嘅配送费提咗出嚟，去网吧充100蚊网费打游戏，再嗌份猪脚饭外卖，一直打到夜晚，等女朋友收工就接佢翻屋企。佢话呢个时候系佢最享受嘅时候啊，问佢点解唔接多几张单。佢話：如果接多幾張單，咪同翻工冇分別咯。個做呢行最緊要係自由啊嘛，而且佢覺得自己唔係咁多外賣員入邊最 hea 嗰個。好多人啊，送一日外賣攞200蚊，就去網吧玩3日，冇錢先再嚟送。佢話唔知呢班人到底諗啲咩啊？而小波咧就認為自己係仲未成家立室，先可以咁輕鬆啊。屋企人曾經同佢揾過一份工作，係賣保險喎。阿小波就唔願意去啦。屋企人又建議佢去考公務員，入去體制。但係小波笑笑口咁講：你覺得我考得到咩？小波同佢嘅女朋友都係大專嘅同學啊，讀會計專業啦。而家咧，佢女朋友就喺辦公樓做客服，月薪3500，月休3日，人工每個月25號先到，相當於咧就壓咗一個人工啦。有時仲會莫名其妙俾人扣人工啊！小波仲記得啊，佢睇過女朋友嘅人工嘅工資單，忘記打卡3次算旷工，旷工3次扣一個星期嘅人工，咁樣一份3000蚊嘅工作，忙到搞到夜晚半夜2點，因為冇打卡就一個月扣800蚊啊，好黐線噶！佢覺得寫字樓嘅工作咧唔夠送外賣好啊，有嗰啲積蓄之後，小波就考慮想換份工。佢話前2年醒入邊就嚟咗幾間上市公司。工厂嘅招聘广告贴满晒，佢又想去工厂打工啦，但心入边计咗一计，都系放弃。佢入去工厂，每日做12个钟，一个月最多5000蚊，仲要睇人面色。最后啊，佢得出一个结论啊，喺呢个城市揾唔到一份啱嘅工作，到时候都系翻嚟送外卖啦。咁但系要送到咩时候呢？阿小波都未谂好噶，佢对未来亦都冇啲乜嘢规划，佢亦都唔打算储钱啦。因为储钱每个月咧要跑多几个钟，几时唔想送就唔送，亦都冇啲乜嘢做唔做嘅烦恼啊！话到时啊，睇下能唔能够创业啦，做个老板啦。佢话睇住每一年走低嘅送外卖单价，小波亦都明白啦。呢一行嘅人越嚟越多啊！佢话佢有啲送外卖嘅朋友啊，甚至乎系个小老板嚟噶。以前啦，系带住20几个人噶，话呢一种经历令到小波好羡慕啊！呢一个人咧就叫年哥，年哥送外卖嘅时间亦都唔长，4个月左右啦。但系佢好搏命噶，每日送12个钟啊，早八到晚八，一个月攞到10000蚊左右，大部分收入攞去还债。咁原来啊，佢之前系一间工程公司嘅老板啦，因为疫情收唔到工程款啦，去到2023年上半年挨唔住啊，年哥蚀咗50万啊，佢父母同佢还咗30，剩低嘅要佢自己还。喺屋企休息咗半年之后，佢決定買架電動車開始送外賣啦。好多曾經做過老闆嘅人，一開始做外賣咧，多少都會有啲猶豫嘅。更何況年哥嘅父母係體制內嘅工嚟嘅，如果有一日遇到熟人，咁就大鑊啦。喺送外賣之前啊，年哥亦都喺招聘網度睇到唔少工作啦。結果佢睇到傻曬啊！成個招聘頁面冇一個正常工作噶。35歲，客服唔要我。如果唔係咧，就乜嘢人都招嘅公司，譬如直播公司，帮女主播同大哥喺微信度聊天，呃人钱，仲有游戏公司做嗰啲游戏嘅托，又系呃钱啦，仲有催收贷款，即系出去追数，日日啊发短信去闹人，恐吓人哋还钱，佢谂嚟谂去，好似送外卖呢已经系最正当嘅职业啊！咁呢个城市唔大，阿连哥又系本地人啦，送外卖对佢嚟讲呢是好轻易嘅事啊！每日主动抢单，顺路嘅话45分钟跑完6单，除去休息时间，每日佢竟然能够跑到90单，年底直接还咗30000蚊俾朋友。佢话呢一个收入啊，已经系超过呢个城市绝大部分工作啦。对于年哥嚟讲啊，而家佢嘅收入飞升啊，佢唔觉得呢份工
好冇面，甚至每日自动扣$3嘅保险啊，都令到佢觉得好满足。点解呢？因为原来有一次阿连哥逆驶俾人撞伤咗啦，条腰痛去医院拍片啦。呢一次咧个保险起作用啊，几百蚊嘅医疗费全额报销，令到佢好惊喜啊！佢话，边度揾咁嘅工作啊？仲能够 claim 到保险？就算有人啊喺度话送外卖啊，又唔签合同，又冇五险一金，但系连哥咧就会讲啦，而家你有啲乜嘢公司系会同你五险一金噶？就算签个合同，咪一样废纸咁，好似佢曾经接嘅项目咁啊！连哥用入大厂嚟比喻喺小城市做外卖员嘅工作啊，佢话而家喺网上边讲入大厂一样啦，而家小城市除咗送外卖，仲边有机会接触到呢啲咁样嘅大公司呢？一月份啊，呢座城市啊就隔廿年落嗰场大雪，连哥偷懒咗几日，净系配送三餐嘅饭点，一个月都攞到$6,000啊，佢好满足啊！佢话喺呢个城市除咗公务员，揾唔到一份咁上下嘅工作㗎啦。而年哥啊，喺呢个小城市度住咗34年㗎啦。佢话佢啱啱毕业嘅时候係2011年，一心就想搵钱，过去做过销售，后来2013年城市房价暴升，几年时间同一个片区3000升到15000。你话呢啲县入面嚟嘅后生仔，原本呢仲有啲动力喺度安家立业㗎，但係而家升到咁贵，人工咁低，边个系愿意咁样喺度生活啦？所以咪做一日有一日咯。佢亦都理解到啊，点解啲年轻人好似小波咁，即系一开始讲嗰一个啦，做18单唔送嗰个后生仔咁啦，点解会咁冇动力呢？原来喺呢个城市啊，一个月能够攞到$15,000嘅，就系嗰班中年人啦，个个啊都系上有老下有小先至咁搏命噶。而根据统计啊，原来有37% 嘅外卖骑手每日工作超过10个钟，个工作压力好大噶，而且个年龄咧，31到45岁嘅外卖骑手系占咗45%嘅，但系月入超过10000嘅外卖骑手咧，只系得2%，月入10000啊，已经系外卖车手嘅金字塔顶层嚟噶啦，而呢个钟叔啊，系85年出世嘅。他说明年呢就40岁啦。他同阿连哥一样啊，因为还债就去送外卖，每日啊开车送14个钟，一个月是能够攞到12000嘅收入啊。阿钟叔啊，嚟到呢个城市15年啦。他话2009年啱啱出完城嘅时候，喺电器公司啊帮人装冷气，一部咧安装费$100，做3年。佢话想学门手艺啦，就去咗学做厨师啦，挨过咗月薪$800嘅3年学徒生涯，又做咗3年厨师。2019年，佢喺市中心最大嘅商场旁边开咗一间小酒馆，做老板嘅时候，佢生活好好，有好大嘅起色，但系因为疫情啊，大家出唔到去，酒馆嘅生意反而越嚟越火，每个月可以分到1-2万元。阿钟叔好开心啦，喺开发区买咗层楼，每平$10,000，月供5000几。佢后悔点解当时唔早啲买添。咁喺年几之前啊，阿钟叔咧就想要扩大经营啦，攞咗34万，将旁边嘅铺头都攞埋落嚟啊！估唔到啊，疫情开放呢、这个城市嘅人口迅速减少，生意一落千丈啊！去到2023年6月关门，总共欠咗50万嘅债，再加埋买房嘅房贷，争咗120万啊！关门嘅第一日，阿钟叔脑海入边就开始计数啦，到底应该送外卖定去跑滴滴咧？后来听朋友讲，喺小城跑呢个网约车，租车1日200，充电1日40，相当于每日擘大眼啊！你就争咗人240元啊！每日你开12个钟，月底只能够攞到4000元。咁啊，钟叔计完数之后咧，即刻啊注册外卖 app 啦。钟叔亦都有个女嘅，已经初中噶啦。个老婆咧就喺工厂流水线打工，一个月3000元收入。钟叔计数啦，就话自己一个月还债都要10000元，每日啊系要跑100张单先得啊。咁第一个月咧，钟叔每日朝早7点钟啊起身，送到夜晚10点，攞到10000元。佢觉得咁样唔算好多啊，
钟叔识得一个同事啊，每个月跑到$60噶。佢话呢个人犀利啦，每日跑完外卖，喺群入边讲话今日送咗几多，有冇人多过佢？咁后来啲人先知道话，原来呢个同事咧系1998年出世嘅，屋企有3个小朋友，老婆冇嘢做，自己一个人去跑外卖，租嘅系$350一个月嘅屋啦。一间房除了床就是厕所，他说咁搏命就是为了屋企啊。而他关店的时候啊，钟叔所买的那层新楼还装修紧啊，曾经幻想自己屋企要做欧式风格，门口摆个书柜，然后有张好睇的餐台和52寸的大电视啊。在而家负债累累的情况之下，他用$30,000啊就将层楼装修完啦。过年嗰几日啊，他都唔敢休息啊，一日就跑到$800，但钟叔仍然感觉到压力好大啊。为了悭钱，每日肉都不敢吃一啖啊，只能够在小面馆吃一碗$4的拌面和两个包住叶菜的米果，就是这样去填饱个肚啊。而阿钟叔目前的进度呢，还要成5年才能够还清欠债，到时他45岁的啦。咁点解唔去搵返个厨师嘅老本行呢？叫安稳啲嘛。钟叔嘅理由就係、是、做厨师养唔到屋企呀，冇咁高人工呀。佢完全能够理解点解而家嘅年轻人呢宁愿做外卖都唔愿意学一门手艺呀。话学厨好攰呀，要搵个好师傅，要带家长去，要同个师傅叩头逢年过节送礼封利是。就是这样，每日还要做12个钟，什么都要你做。收工人家休息，你在这里忙。学成之后人工5000多，在小城市现在买房都买不到1平米。然后他讲了个关键点，说现在很多地方都不用厨师了，餐厅用预制菜了，很多技术行业会好像厨师这样被人淘汰。钟叔打算送外卖送到还晒啲债，再考虑其他嘅出路啊。佢好感叹啊，学一样嘢学咗咁耐，到头来呢竟然去送外卖喎。咁根据大陆嘅外卖骑手职业群体调查报告显示啊，原来曾经有1/4嘅车手係俾啲客户打过闹过㗎。送咗5年专送嘅小泽表示啊，送外卖其实都有人情世故㗎。咁啊，小泽呢就是专送站入面一个组长啦。2018年他刚刚开始送外卖3个月，就被人升了这个位置。他说觉得可能生得好看，同埋差评率还有迟到率都好低。他讲到最主要他送了站长$5000的利是，每逢假期节日亦都会送礼给他，做了组长他就可以支配40-50人啦。每个星期还能够有$500的奖励，一个月加埋$2000。每个月小泽都会在奖励入面分$500给组长，等站长手动派啲好单给他，譬如几百米距离一次就可以派送到5-6单。他每日中午12点开始送到夜晚8点，不做得多，一个月呢亦都拿到$5000的收入。而除了站长，客户和商家都是外卖车手的主要联络的人情世故。小泽将自己的角色当成是夹心饼，即是说夹在商家和客户中间，每次出现问题吃亏的都会是他。送外卖5年，遇到的奇怪商家和客户数不胜数，有人电话打不通，外卖放到门口，结果接到投诉说放在地下他不吃，罚了$500。还有最近一次他拿一个炸鸡等25分钟，直接拖到将单超时。小泽对着部机在度抱怨，商家就直接掉了$30给他，跟他讲说够赔，然后跟他讲你拿去赔给人啦。社会地位低呢，其实是做外卖这份工最普遍的评价，商家、客户、小区保安全部人都能够找他麻烦的。那你可能有印象呢，都会记得有好多咁样嘅送外卖嘅哥哥仔啦，係俾啲小区保安闹，俾啲小区保安打。喺大陆呢其实係叫做有一个鄙视链呀。点样鄙视链呢？就係佢觉得自己高你一个层级呢，佢就可以去恰你嘅。外卖同保安就係一个咁样嘅关系啦。保安觉得自己高级过你外卖员，所以佢可以闹你。分分钟佢唔高兴嘅话可以揼你。
你上网随便搜一搜，你都可以找到好多外卖员是被这些保安打的新闻的，甚至乎是拿刀被人斩都试过的。而小泽呢就希望自己能够看下去干净一点，他戴着黑粗框眼镜，每天早上呢都会整理好自己的仪容才出门口的。小泽去到哪呢，人家都说他斯斯文文整个大学生的。而小泽呢其实真的是大学生来的。2011年呢，他在本地的一间二本大学毕业，学的英文专业，找个工作，但是找了一圈傻晒，最适合的岗位就是一个电商的英语客服，每日夜晚上班昼夜颠倒，月薪5000，在这个城市已经算高薪工作了。找匀晒整个城市，问完自媒体博主、广告文案、英语教培，甚至做过游戏陪玩，都是担忧月薪3000而已，很多都要加班。在屋企这一座小城，有学历就不代表你找到工作。而有一次呢，他面试的时候，对方呢用一个很轻佻的语气对他学历呢做出一个很惊讶的表情，然后说一句，哇，原来你本科的，为什么你留在这里做事的？这一间是金融公司来的，个业务和当时很火爆的区块链挂钩。小泽就在那里想，这一行来钱快就入职。结果上班第一天就明白这间公司做什么了，就打电话和陌生人推荐股票，然后添加微信，再冒充这些靓女去推销公司的虚拟货币。做了半日啦，小泽走佬啦，唔做啦，因为诈骗啦。佢本来呢係想去大城市工作㗎，但父母唔同意啦，认为去北上广深都係嗰啲屋企冇任何关系嘅人不得不选择嘅下等方案啦。小泽嘅父母都係做生意嘅，屋企就冇啲乜嘢经济压力，即係想佢出去搵份工做下，唔好喺屋企打游戏打到上瘾。小泽就唔想去呢啲公司做呢啲咁嘅嘢啦，於是乎只能够送外卖囉。而小泽嘅老家就係江西，到而家为止仍然係人口流出嘅大省啊。作为一个全省得一间211大学嘅省份，喺2019年啊，江西因为文凭高考分数线暴涨啊，甚至乎是上埋热搜的，500分啊就能够上大专啊。对于缺乏学历和技能的县城年轻人来讲啊，去县城所属的上一级大城市送外卖已经是他们所能够看到最好的路啊。他说除非你去大城市啦，如果不是打工没前途啊。小泽就提到啦，他说想做外卖赚了一笔钱，等父母咧睇到佢能力，翻去接手生意。挂喺呢度啊，平均人工3500蚊，楼价咁贵，想人工高啲，除咗送外卖，谂唔到要做啲乜嘢啊。咁呢度咧就系佢成个文章啦，就采访咗好多大陆嘅外卖员啦，其实系几悲哀啊。咁未来咧可能啊，亦都好多工作被 AI 所取代啦，咁变成呢啲咁嘅大学生啊，或者年轻人咧。只能够送外卖，但问题又嚟啦，每年咁多年轻人毕业，每年咁多年轻人失业，佢哋涌晒入去外卖市场，个单价咪会越嚟越低。人嘅胃呢，我都係嗰一句，得一个，你唔会因为外卖车手多咗就可以送多几餐外卖嘅。而且老咗嘅外卖员佢又仍然喺度做喎，你又唔能够炒佢喎。你炒咗呢啲老嘅外卖员，佢哋亦都係冇工作做，係社会问题嚟㗎。咁但係呢一个外卖员能够做到几多岁，我諗呢一点啊，你去问大陆嘅外卖员，我諗佢哋都答你唔到啊。不过佢哋都讲得啱㗎，如果係小城市嘅话，你揸住个大学学历，不如你送4年外卖，储个首期买楼算啦。大学毕业个人工仲低过送外卖，咁你读嚟做乜啦？其实就变成咧，系而家个社会令到好多年轻人系冇路行，就选择做呢啲咁样嘅体力劳动工作咯。好啦，咁今集咧同大家睇到呢度先，大家有咩想讲，下边留个言啦。咁我哋下集见啦，拜拜。